ภาพมันตับหน้าตาได้ เดี๋ยวมาทางหลังเขาว่าเห็นภูเขากว้างสวยงามเลย ที่มีทุ่งไร่ทุ่งนา นาโศกนาโศก ไทบ้านม่วงคำ ตำบลนาตาล ได้ไฮ่นาเขาเจ้าได้ผู้ นี่คือนาโศกนาโศก แล้วก็หม่องนั้นก็สิเป็นเขียวๆ ชอุ่มนะ คือเป็นน้ำพุงเด้อพี่น้อง น้ำพุงขึ้นไปพุ้นเด้ น้ำพุงนี่สิขึ้นไปกันทางบ้านโคกโลกโคกปลาซิวบ่ได้ โคกโลกโคกปลาซิว หรือว่าเขื่อนน้ำพุงบ่ได้ นี่คือด้านล่างของน้ำพุงโคกปลาซิวเลย บริเวณผาเผิ้ง บ้านม่วงคำ ตำบลนาตาลนะ ที่พักสวยงามพี่น้อง เจ้ากำลังสร้างแปลงได้ เฮ็ดเป็นสถานที่ท่องเที่ยวของไทบ้านม่วงคำ ตำบลนาตาลได้ ที่เฮ็ดสถานที่ท่องเที่ยว แล้วก็ให้คนมาเล่นน้ำ แล้วก็ขึ้นไปกราบไปไหว้ อันถ้ำ วัดถ้ำผาเผิ้ง บ้านม่วงคำ ตำบลนาตาลได้ ในอำเภอก็กำลังเฮ็ดสถานที่ท่องเที่ยว ให้คนมาเที่ยวบริเวณวัดถ้ำผาเผิ้ง บ้านม่วงคำ ตำบลนาตาล แล้วก็น้ำพุงแถวๆ นี้ก็คือไปทางใต้ของบ้านโคกโลกโคกปลาซิวพี่น้อง อันนี้ก็คือเป็นนาโศกนาโศกของไทบ้านม่วงคำ ตำบลนาตาลได้ ไปพุ้นก็จะเป็นทางดำได้ ทางดำไปกรุงเทพฯ พุ้นแหละ ไปทางบ้านโคกกลาง ไปทางกาฬสินธุ์พุ้นแหละพี่น้องนี่ บรรยากาศคักนะ ทิวทัศน์สวยงามหม่องนี้ อันภูเขานาโศกนาโศก บ้านม่วงคำ ตำบลนาตาล นี่ภูเขานี่ต่อจาก อันนี้คือที่ไปทางกาฬสินธุ์พุ้นละ ไปทางบ้านโคกกลาง หรือว่าบ้านหลุบเลาพี่น้องนี่ นี่คือภูเขาสวยงาม ทิวทัศน์คัก ว่าง่ายๆ นี่ เดี๋ยวไปก็เวิ้งว้างพี่น้องนี่ เป็นไฮ่นาไทบ้านม่วงได้ นาโศกนาโศกเขาเจ้าแล้วนี่ ตอนเช้ามื้อนี้ผู้ข้าปานคำมาชม พาเบิ่งภูเขาป่าไม้ แล้วก็หม่องนี้มีกุฏิได้ กุฏิอันครูบามาศสร้างไว้แปลงไว้ในป่าในภูก็มีกุฏิได้พี่น้องเอ้ย พระเจ้าสร้างแปลงไว้สวยหรูพี่น้องนี่ เหมาะสำหรับที่มาปฏิบัติธรรม อันพุ้นก็มีกล้วยไม้ ผู้กล้วยไม้ก็มีเด้อผู้ กล้วยไม้ก็ออกได้หินพี่น้อง ทนได้กล้วยไม้ กล้วยไม้นะ กล้วยไม้นะ นี่กล้วยไม้ นั่นคือเป็นกล้วยไม้นะ แล้วก็เป็นที่สวยงามพี่น้องนี่ นี่ก็คือภูเขาม่วงคำ ตำบลนาตาล จะได้ก็ขอกล่าวคำว่าสวัสดีไว้พอส่ำนี้พี่น้อง ขอบคุณที่เข้าชมครับ